올린 지 뭐야 3 바뀌었지. 토요일 날 간다고 했나? 되게 이쁘거든. 거기 또 어떻게 생겼나? 벌써 회사를 맞춰놓은 거 너무. 아, 낮에 가려고 했어? 그럼 낮에 가지. 나는
June. Here or June, yeah, near Poland area. There's some. 근데 다 준비하셨어요. 와. 또 이상하지? 일이 되게 많더라고. You know, he had $100,000 in loan. How he was going to pay that all. 오 와우. 너무 예뻐. 네. 이렇게 워킹 클라즈. 와. 와. 그래서 내가 음악 들을 때 여기다 스피커를 놓으면 이게 소리가 이렇게 울려서 너무 좋더라고. 진짜 약간 홀처럼. 여기는 로망이 끈집이었어요. 너무 예쁘다. object, unwanted object 지울 수 있어요. 어. 네.